พี่จาง ฟังเด้อ สิเว้าให้ฟัง ตั้งแต่ก่อนฉันนั้นซื่อพันแพง กรรมของนางมาถึงกะเล่าตายหนีบ้าน จางคู่หมั้นเป็นผัวนางแต่ชาติก่อน หลอนมาเกิดชาตินี้จันทจร น้องห่วงบ่ลืมพี่จาง เกิดชาตินี้ชื่อว่าจันทจร พันแพงเกิดใหม่เป็นจันทจร แม่น แม่นพี่จาง หาเว้า เป็นสิ่งที่อุปโลกน์ขึ้นมา ล้านคงสิจำได้อยู่ สองคนตายเกิดมาเกิดชาติใหม่นี่ สองคนสิมีส่ำบ่ ก็มีผู้เดียวนั่นล่ะในโลกอันจอวอนี่ มีจันทจรนั่นล่ะ เอาจังซี่ เว้าย่อๆ สรุปง่ายๆ อันจะว่าเป็นพันแพงตายเกิดมาเป็นจันทจร โพนบักแต้นั่นนาผู้ใดน่ะ นาแม่ยายเตียน เอา คือว่าครับ คือว่าผิด แล้วบักม่วงต้นผู้ใดตกปีน่ะ โอ้ ไอ้จารย์มันไปลักเอาของมาดามฮวกอันนี้ยังจำได้ ผ้าสรงขี้ยังพอจำบ่ได้ว่ะ จำว่า โอ้ จำหยังได้อีกบัด จำฮอดบางครั้งแล้วอาจารย์ หยัง คือแมงวันอยู่ ปวดปวดปวดที่รวดปวดเพียงรวมเกินต่อ แม่นบ่พี่จารย์ ที่เจ้าเว้ามาน่ะ ถืกสู่หม่องสู่บ่อน บักแต้ โพนบักม่วง จำได้เบิด เอาจังซี่ซะ คันเจ้าว่าเจ้าเป็นพันแพงกลับชาติมาเกิดเป็นจันทจร เล่าเหตุการณ์ที่เจ้าตายไปเบิ่งดู ตายแล้วไปพ้อหยังแน่ เว้าให้ฟังก่อน เอาฟังเด้อพี่จารย์เด้อ ขอมองไปเห็นหน้า ผัวของข้าแต่ชาติก่อน มาเป็นตาอ่อนซอนบ่าวพี่ชายแก่แล้ว หนังเนื้อก็เหี่ยว เหี่ยวอีหลี อย่ามาหยิบมัน 70 ปี มันสิบ่เหี่ยวจังได๋ ผู้ใดตึง 70 ปี เออ แม่นอีหลีแล้วพี่ ก็บอกมันถืกมันแม่นครับ นางพาไปพนมไหว้ ชายเอ๋ย ชายจำน้องได้บ่ จำบ่ได้หม่องอ้วนนี่ล่ะ เมียข้อยหุ่นดีคือหยังก่อนตาย เอาก็ยังว่าเกิดใหม่ เกิดใหม่ เราสิจ่อยคือเก่าได้พี่น้อง หรือสิบ่คิดพ้อว่านางน้องแม่นผู้ใด ว่ามา แต่นางตายจากอ้าย ความสบายหน่อยหนึ่งบ่มีแล้ว ยมพระบาทเอาโศกพร้อม ขอน้องแม่นแก่ลง นรกปกเป็นไฟกุ้ม สุมกายจนไส้เปื่อย เติงลงหม้อน้ำฮ้อน กายแห้งแม่นแก่ลง เป็นเพราะบุญของอ้าย ทำบุญได้เผยแผ่ อุทิศสายาน้ำถึงเฒ่าฮอดอีนะ สรุปว่าข้อยเฮ็ดบุญกุศลอุทิศให้เจ้า เจ้าได้รับอยู่ติ ได้รับพี่จารย์ ว่าจั่งได้มุมที่อ้ายมาเกิดเป็นมนุษย์ แสนดีจันทจรคิดห่วงคะนิ่งนำอ้าย จั่งได้กายภูเขาคาน ภูเขาตันเอ้ย ลอดปากปองพี่เอ้ย บอกเป็นตะลิตุ ย้อนว่าคิดฮอดอ้าย คันผัวเขาเก่าอีนาง พี่จารย์ ห่างบ่พี่จารย์เอ้ย พี่จารย์ ที่เจ้าเว้ามานี่ก็เป็นตาลิโตน เป็นตาสงสารอยู่ แต่ว่าข้อยดีใจอย่างหนึ่งที่ว่าข้อยเฮ็ดบุญเฮ็ดกุศลไป เจ้าได้รับส่วนบุญส่วนกุศลด้วย แม่นพี่จารย์ นี่ละการเข้าวัดฟังธรรม การทำบุญมันส่งผลให้ได้รับบุญกุศล พี่น้องก็คือกันนะ ด้วยอานิสงส์ด้วยการกินการทานของพี่จารย์ ก่อนสิล้มสิตายไป ทำบุญทำกุศล จะได้รับส่วนบุญส่วนกุศลนะครับ จังซี่ ละพ่อที่เดียวอินนาม ฟังคำเว้าคำจา กับพันแพง สั่งมากคือน้องเมียเก่า ผู้ที่เคยเก่าเว้าคราวปีก่อนมา น้อยนาดลามีนว่าพันแพง แสดง จาว่ามาส่งคอย ซอยไว้หน้า เหลียวเบิ่งหูเบิ่งตา เหลียวเบิ่งแขนเบิ่งขา เหลียวเบิ่งท้อง กะพันแพงน้องเมียเก่า ฟังเสียงอ้อกล่าวว่า น้ำน้อง จังแม่นน้อง นี่ ายไป 15 ปี อ้ายกินบ่ได้นอนบ่หลับแพงๆ เอ้ย แม่นอีหลีบ่เพจาน แต่ก่อนเคยกินข้าวสามคาบ นอนก็บ่ได้ กินก็บ่ได้บ่ เดี๋ยวนี้กินสี่คาบ กินได้สี่คาบ แม่น ป๊าด คือฮอดเมียหลายกินข้าวได้สี่คาบ แต่ก่อนกินได้สามคาบ คือว่าปกติเด้นี่ เอา ขอบคุณหลายๆ ครับ ฝากไว้ในกันแล้วกัน นายหญิงสองหลังนั่งสองคาบ ค่ะ ฝากไว้นะคะ เป็นตัวอย่างบางตอนนะคะ ให้ว่าลำให้อีพ่ออีแม่ ผู้เพิ่นบ่ได้ไปเห็นจักเทื่อเนาะค่ะ โดนๆ ได้มาพ้อกับสมจิต บ่อทอง ผู้ลางคนซาว่า ตาย ซาว่าตายว่าซั่น พ่อใหญ่สมจิตกุหลาบแดงได้ยินตั้งแต่ข้อยเด็กน้อยว่าซั่นเพิ่นว่า เอามาพ้อยังเป็นบ่าวอยู่คือเก่าเนาะค่ะ บอกลูกบอกหลานเด้อ ยังอยู่ แล้วก็ขอแสดงความเสียใจกับคุณแม่ของศรีวรนุชนะครับ เสียชีวิตมื้อเช้าครับ ราชินีลูก ผัวคนเดียว แม่นบ่เอาไผเด้อ เดี๋ยวเบิ่งหน้าบ่คืออาจารย์ปานนั้น อาจารย์มันคือไปอยู่มอแท้เนาะ อาจารย์ อันนี้คือว่าผู้โคตรปวกอยู่ครับ จงคิดเห็นใจคอย ถามแรงมานอนคอย คิดอยากขอ แต่ผัวเก่า อย่าแสดงนะ ถ้าคิดว่าเพิ่นรู้ทุกคน เหงาในสวงห่วงแต่ แตงโม ภาพเลย เก็บภาพแล้ว ย่านตายทิ่มอยู่บ่นา อยู่บ่นา แม่เจ้า สุดยอด นะโมตัสสะ เอาย่างไปย่างมาว่าหั้นว่าเป็นเสียงอาจารย์มัน เบิ่งไปเบิ่งมานั่งคุกเข่าอยู่ค่ะ บ่แม่นอาจารย์มัน นะโมตัสสะภะคะวะโตอะระหะโต ทำมาเสียงคุ้นๆ แท้เนาะ สัพพีติโยวินาสสันตุ ได้ยินว่าจังซี่ เสียงจังซี่คุ้นๆ หู สัพเพสัตตา จังได๋ก็แม่นคักๆ วัดป่าบ้านข้าวสารเนาะ อาจารย์ เดี๋ยวบ่งอนมาคือๆ แท้ จงเป็นสุขเป็นสุข มาคือๆ แท้ ดื่มเหล้าดื่มเบียร์ได้ตามสบาย อาจารย์ ไปนั่งจมมนต์อีหยังบ่ ดื่มเหล้าดื่มเบียร์ เจ้าสิมาบวชมานี่ ผู้ใดมาเอิ้นว่าพวกหลังไวๆ ปานเสี่ยวเถอะ โอ้ย แต่บ่คือปานเฮารู้จักกันแล้วพี่จาน จำเมียบ่ได้ตัวพี่จานน่ะ โอ้ย เมียเก่าเลยเนี่ยพี่จาน เดี๋ยวทักทายกันเถอะ เป็นเล็กๆ น้อยๆ เป็นผู้หญิงผู้หญิงมหากษัตริย์ ดาบเป็นผู้ชาย อันผู้ชายกับผู้ชายบ่ธรรมดาเด้ เฒ่า 70 ปีแล้วเด้ ก็หากว่า 70 อยู่ อันนี้จักปีแล้ว ก็คือว่า 70 นั่นล่ะ อันนี้ 16 โอ้ มันรุ่นลูกแล้วตัวนั้น